เบิ่งจ้ะ น่องใหญ่ๆ เลย คำตาสวดจ้ะ สวัสดีจ้า มื้อนี้ก็มาพ้อกับแพทอีกแล้วเด้อจ้า ในช่องกินกับแพท Channel จ้า มื้อนี้ได้เมนูแซ่บมาฝากกันอีกแล้วจ้า แซ่บทุกมื้อเลยเนาะ เมนูนี่ ตำบักหุ่งจ้า ส้มตำ แล้วก็ไก่อบโอ่งโตใหญ่ๆ เลยจ้า เป็นตาแซ่บคัก แล้วก็ได้ขนมจีนมาพร้อมจ้า ผักเฮาก็หลากหลายเลยจ้ามื้อนี้ ก่อนสิไปกินก็ฝากกดไลค์ กดแชร์ กดติดตามให้ช่องน้อยๆ นี่นำแหน่เด้อจ้า แพทขอฝากแฟนเพจ Facebook นำแหน่ กินกับแพท Channel ชื่อเดียวกันเลย ฝากกดติดตามนำจ้า มาจ้า แซ่บๆ นำแพทมื้อนี้ เด็ดอีหลี เบิ่ง เบิ่ง เบิ่งไก่ ซิมน้ำ แซ่บ เส้น แซ่บมาก เบิ่งจ้า น่องใหญ่ๆ เลย สุดยอด กินข้าวมาแล้วจ้าพี่น้อง อันนี้มากินเล่น ขาดบ่ได้กับข้าวปุ้นเนี่ยจ้า แซ่บ นุ่ม แซ่บ มาเลยจ้า ไผทันได้กินข้าว มากินข้าวแลงนำกัน ขาดบ่ได้กับข้าวปุ้นนี่ล่ะจ้า สายเส้น ต้องมี มาละ ใส่ปูมาพร้อมจ้ะ ทีแรกมื้อนี้ว่าสิเฮ็ดอัน ตำบักหุ่งกุ้งเต้น กุ้งเต้นเพิ่นเบิดจ้า บอกว่ามามื้ออื่น คึดอยากกุ้งเต้นหวานๆ คือสิแซ่บ รากหอมชู ที่เด็ดก็คือมันมันนี่แหละจ้ะ มันไก่ คุยคำใหญ่ๆ ยั่ว ตำบักหุ่ง อันบักหุ่งเหิม ได้มาจากตลาดจ้ะ เนื้อหลายคัก เนื้อแน่นๆ โตใหญ่แฮงไก่ สายบัว คำตาสวดจ้ะ แซ่บ ความเผ็ดบ่ต้องถามหาจ้ะ เบิ่งจากสีโลด ฝนตกพี่น้อง มันบ่ได้ออกไปไส นุ่มแฮงจ้ะ เปื่อยคัก ขี่กายเห็นก็เลยจอดซื้อ ตัวใหญ่ๆ ลอกกินหนังมันจ้ะ เนี่ยมันแซ่บ ะใจอีหลีจ้ะมื้อนี้ กรอบ ตำหลายๆ กะเบิดจ้ะ แซ่บแฮง อีกกับปูดองจ้ะ มันๆ ตัวน้อยๆ ขอกินตูดเหมือนกันจ้ะ แนวมัก สุดยอด มื้อนี้ก็อิ่มแล้วจ้า กินมูมมาม กินบ่สุภาพ แพทต้องขออภัยนำแหน่เด้อจ้า พ้อกันใหม่คลิปหน้าจ้า สำหรับมื้อนี้ สวัสดีจ้า